비밀의 공구에서 테팔 제품이 여러 개 나온 걸로 아는데요. 아직까지 이 드라이기는 한 번도 나오지 않았더라고요. 보시면 굉장히 컴팩트한 사이즈고요. 색깔도 네이비 색상으로 굉장히 고급스러운 컬러예요. 두 개의 풍량 조절을 할 수 있고요. 딱 한 가지 아쉬운 점은 냉풍 기능이 없다는 거. 근데 모르겠어요. 저는 솔직히 냉풍 기능 거의 잘 사용 안 하거든요. 보면 사이즈 비교가 딱 너무 차이가 나죠. 이 드라이기를 추천을 해드리고 싶은 분들은 출장이나 여행을 많이 다니시는 분들, 왜 여행 갔을 때 드라이기가 구비되어 있긴 하지만 좀 굉장히 걔네들은 풍속이 굉장히 약한 애들이 많아요. 그걸로 머리 말리다가 속 터지더라고요, 저는. 근데 얘 같은 경우는 정말 이렇게 딱 접어서 너무 사이즈가 작으니까 놀러 갈 때 들고 다니기도 굉장히 간편한 것 같고요. 그리고 바람 쐬기도 했던 거는 이게 1350W예요. 얘는 1400W고요. 작지만 어떻게 보면 굉장히 강한, 풍속이 강한 그런 아이라고 볼 수 있죠. 진짜 자꾸 귀여운데요? 저도 이거 하나 구매하려고요. 여행 갈 때 가지고 다니려고 집에서도 쓰고.